如我哋一齊聽首港鐵嘅主題曲先好嗎？心中女神進入夢，地下鐵再遇他，沉默對望車廂中，地下鐵邂逅他，這雙足飛長談最受用，地下鐵裏面每日相見，愉快心裏訴。好嘅，朋友哋好嗎？你心聲要拖，旅程何美麗，如在愛情小說中。再回一秒鐘，後面嘅朋友你哋好嗎？地下鐵邂逅他，地下鐵裏面每日相見愉快，心裏訴。每天幾分鐘，令你心聲要拖。旅程何美麗，期望再回一秒鐘。地下鐵裏面每日相見愉快。